นี่คือภาพบรรยากาศบริเวณถ้ำพระจันทร์นะ บริเวณนี้คือถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสา นาหลวงได้นี่ นี่ย่างไปนี่คือบริเวณใต้ถ้ำ ใต้ถ้ำได้นี่ นี่คือบริเวณถ้ำวัดบ้านบึงสา นาหลวง วัดถ้ำพระจันทร์ได้นี่ ผู้ข้าบ่าวนาคำพาชมมื้อนี้มาบริเวณถ้ำ วัดถ้ำพระจันทร์ ตอนนี้อยู่ทางเทิง ทางเทิงหลังถ้ำได้ บาดนี้ลงมาได้ ลงมาใต้ถ้ำ นี่คือด้านล่างของถ้ำได้นี่ นี่คือถ้ำ วัดถ้ำพระจันทร์ บ้านบึงสา นาหลวง ตอนหนึ่งไปถ่ายทางเทิงได้ บาดนี้ลงมาทางใต้ได้บาดนี้ ลงมานี่คือถ้ำได้นี่ นี่คือถ้ำพระ บ้านบึงสา นาหลวงได้นี่ ผู้ข้าบ่าวนาคำพาชม เอาภาพบรรยากาศถ้ำมาให้เบิ่งมาชมได้ ตอนหนึ่งหันอยู่หลังถ้ำ บาดนี้ได้ลงมาถ้ำอะไร นี่คือบริเวณถ้ำพระบ้านบึงสา นาหลวง มีภาพบรรยากาศในถ้ำ ในถ้ำได้นี่ นี่แหละคือถ้ำพระบ้านบึงสา พี่น้อง ทิวทัศน์สวยงาม มีพระนอนพระใหญ่ได้นี่ มีพระนอนพระใหญ่ได้นี่ นอนจึ่งขึ่ง นี่คือถ้ำพระบ้านบึงสา ถ้ำพระจันทร์ นี่แหละคือถ้ำพระจันทร์นะพี่น้องนี่ ถ้ำพระจันทร์บ้านบึงสาแหละนี่ ผู้ข้าบ่าวนาคำพาชม เอามาพาเบิ่งมาพามาชม นี่แหละคือบริเวณในถ้ำ ในถ้ำ ในถ้ำพระบ้านบึงสา นาหลวงได้ พระนอนพระใหญ่ได้ โอ้ จึ่งขึ่งอยู่ได้ พระก็ได้ นี่แหละคือถ้ำเด้อนี่ ตอนหนึ่งนั้นผู้ข้าขึ้นพาดทางเทิงนะ บัดนี้ลงมาถ่ายทางใต้ ทางใต้ คือนี่แหละคือถ้ำเด้อนี่ พระนอนบล็อกใหญ่เด้ นี่คือในถ้ำ ถ้ำ ถ้ำ ออกมานี่คือนอกถ้ำเด้ นี่ครับ ภาพบริเวณถ้ำพระบ้านบึงสา นาหลวง หรือวัดถ้ำพระจันทร์แหละ นี่แหละถ้ำพระจันทร์ พี่น้อง พระนอน พระนอน ผู้ข้าปล่อยคลิปไปว่าสิพาไปเบิ่งพระนอน ในนี้นี่ มาได้นี่ นี่คือพระนอนพี่น้องนี่ พระนอนวัดถ้ำพระจันทร์ พระใหญ่ ทิวทัศน์สวยงาม ซึ่งหน้าก็สิมีอันรูปแกะสลักได้ เทวดาแล้วก็พุทธเจ้า พุทธเจ้าผู้เพี้ยนๆ ได้ผู้จ่อยๆ ไว้ง่ายผู้ เทวดาต่อเจ้าปีสีซอ แล้วก็มีอันรูปเสือ รูปเสือพี่น้อง ตัวอันเป็นโครงกระดูกก็คือพุทธเจ้าได้ เพิ่นเพี้ยนๆ ได้นี่ ก่อนสิบรรลุธรรม